괜찮아가. 제니는 매일 밤 정확히 2시 22분 아이의 방에서 기이한 소리를 들었어. 그 소리는 어김없이 반복됐고 제니는 점점 불안감에 휩싸였지. 남편인 샘에게 이야기를 꺼내봤지만 샘은 단호했어. 당신이 너무 예민해져 있어서 그런 거야. 아니면 장모님이 당신을 더 불안하게 만든 걸 수도 있고. 천문학자인 샘은 귀신이나 초자연 현상을 믿지 않았어. 하지만 제니는 자신이 겪은 그 공포가 실제였음을 증명하고 싶었어. 그래서 샘의 친구 커플인 로렌과 벤을 집으로 초대했지. 거실엔 와인과 간단한 안주가 놓였고 서늘한 토론이 시작됐어. 정신과 의사인 로렌은 제니의 경험을 함부로 부정하지 않았어. 벤은 집에 들어온 순간부터 기묘한 기운을 느꼈고 제니의 감각에 동조했지. 하지만 샘은 끝까지 이성만으로 접근했어. 눈에 보이지 않는 것에 휘둘리지 않겠다는 듯이. 있었어. 나를 못 믿는 거야? 그만. 네 와이프 말을 못 믿냐고! 미안합니다. 너무 민망하네. 우리 그만 갈까? 아니야. 가지 마세요. 벌써 가는 거 아니에요. 2시 22분까지만요. 제니. 넷은 2시 22분이 될 때까지 기다렸어. 시간은 흐르고 사물은 그냥 나타났다가 저절로 사라질 수 없어. 틀렸어, 쌤. 이건 그 남자가 오고 있는 거야. 제니가 말한 그 순간은 정말 오는 걸까? 그녀가 느꼈던 것들은 과연 무엇이었을까?